감사합니다. 感謝します。 여러분, 저는 김유동 목사님에게 의해서 소개받은 김성애 총장 남편입니다. 皆さん、私は今、キム・ユドン先生が紹介してくれたキム・ソンゲ総長の夫です。 김성애 총장이 설교하면 제가 아주 은혜를 많이 받습니다. キム・ソンゲ総長がメッセージを語ると私は多くの恵みを受けます。 내가 주변에서 음악이 돼줘야 되는데 음악 대신에 가시 노릇을 많이 했는데도 춤을 추니까 훌륭한 주의 종입니다. 私が周辺で音楽にならなくて茨になってあっても以前にダンスをするから立派な妻です。そういうことです。 이 자리에 예수님께서 와 계십니다. 今この場にイエス様がいらっしゃいます。 예수님은 여러분에게 자유를 주시기 위해서 오셨습니다. イエス様は皆さんに自由を与えるためにいらっしゃっています。 어떠한 속박에 처했을지라도 오늘 자유를 얻게 되실 것입니다. どんな中にあっても今日皆さんが自由を受け取ることができるはずです。 저는 독일의 세계적인 신학자인 몰트만 박사가 내 친구입니다. 世界の本当に有名な神学者であるドイツのモルトマン博士と私は非常に親しい仲にあります。 그 몰트만 박사가 2차 세계대전 때 독일의 군인으로 출정했다가 영국의 포로가 되었었습니다. そのモルトマン博士は第二次世界大戦の時にドイツの軍人として出て行って、そしてイギリスの捕虜となってしまいました。 포로 생활을 할 때 정신적인 육체적인 생활에 전혀 자유를 잃어버리고 인권을 무시당하고 사는 것이 절망적이었다고 말했습니다. その捕虜の生活の間は肉体的にも精神的にも全く自由が与えられず、また人権が無視されて絶望の中にあったとあります。 몇 번이나 자살하려고 했다는 말을 들었습니다. ですからもう本当に何度自殺しようと思ったかわからないと言いました。 우리는 포로가 되어 있지 않지만은 이 세상에 살면서 자유를 잃어버리고 희망을 잃어버리고 살 때가 많습니다. 私たちはここまではないとしても、この人生を暮らしながら自由と、そして人権を失ってしまう時は多くあります。 아담과 하와가 타락한 이후로 그 유전을 받아서 태어난 우리들은 태어날 때부터 종으로 포로로 태어납니다. アダムとエヴァの子孫として、その人類が生まれてからどうしようもないんです。私たちはその子孫としてもう捕虜として生まれてしまったんです。 우리는 죄의 포로가 되어서 태어납니다. もう罪の捕虜となってしまいました。 허물의 포로로 태어납니다. そして咎の 포로として捕虜になったんです。 그리고 여러 가지 질병의 포로가 되어서 태어났습니다. 多くの病の捕虜となってしまいました。 그리고 저주와 가난의 포로가 되어서 삽니다. そして呪いと、そして貧しさのその捕虜となってしまいました。 죽음과 공포 속에서 포로가 되어 삽니다. 死と恐怖の捕虜となりました。 죄책과 정죄의 포로가 되어 있으며 사회세계관 또 在籍感のその捕虜となってしまいました。 그리고 희망이 없는 포로가 되어서 살고 そ 있습니다. してその希望をなくした捕虜となってしまった。 죽음의 공포의 절망의 포로가 되어 있습니다. もう死の恐れの中で完全な捕虜となってしまった。 누가 우리를 자유케 합니까? 誰が私を自由にすることができるんでしょうか。 돈이 많고 생활 환경이 좋으면 자유롭다고 생각하는데 お金があったり家柄が良かったら自由を受け取るような気がしますけれども、 오늘 잘 사는 사회에 자살하는 사람이 옛날 못 살 때보다 더 많습니다. でも富があればあるほど良い暮らしをしていながらも自殺する人が多くあるんです。 가정이 파괴된 수를 보면 옛날보다 더 많습니다. もうその家庭が崩壊してその絶望の中に捕虜にある人が多くあるんです。 교육도 좋은 생활 환경도 우리를 포로에서 해방시켜 주지 못합니다. 教育や知識、そんなものが私たちをその解放してくれるわけではないんです。 종교가 우리를 자유롭게 해줄 줄 같지만 여러 가지 종교를 믿는 사람들이 자유를 얻지 못하고 있습니다. 宗教が解放してくれるんじゃないかと思って多くの宗教を信じますけれども、誰も解放されていませ 오직 ん。 우리에게 희망을 주실 수 있는 분은 예수님밖에 안 계십니다. ただ私たちに希望を与えてくださるのはイエス様しかいらっしゃらないんです。 왜냐하면 예수님은 아담의 후손으로 태어나지 아니했습니다.
なぜならイエス様はアダムの子孫として生まれたからではないからです。 예수님은 성령으로 말미암아 동정녀 마리아를 통해서 태어났습니다. イエス様は聖霊によって童貞マリアによって生まれたんです。 예수님은 아담의 유전을 받지 않았습니다. そのアダムの遺伝をイエス様は受けませんでした。 그러므로 예수님은 태어날 때부터 죄의 포로가 아닙니다. ですからイエス様は生まれた時から罪の捕虜ではなかったんです。 허물의 포로도 아닙니다. 咎の捕虜でもありませんでした。 죄악의 포로도 아닙니다. 罪悪の捕虜でもありませんでした。 저주의 포로도 아닙니다. その病の捕虜でもありませんで 죽음의 した。 포로도 아닙니다. その呪いのその捕虜でもありませんでした。 예수님은 의인이었었습니다. イエス様は義人だったんです。 절대 성결한 사람이었었습니다. その本当に純粋な方だったんです。 그리고 건강하고 병들지 않은 사람이었었습니다. ですから健康であり病に陥ることのない方でした。 저주가 없는 축복의 원천이었었습니다. 一切の呪いと無関係な祝福の中にある方でした。 죽지 않을 분이었었습니다. 絶対に死ぬことのない方だった。 그러가 30세 요단강에서 세례받고 성령을 모시고 복음을 전하기 시작했습니다. しかし30歳の時にそのヨルダン川で洗礼を受けて福音を述べ伝えました。 그는 가는 곳마다 마귀에게 묶인 자를 놓아 주었었습니다. そしてその行く先々において悪霊を追い出しそれを解放しました。 온갖 병든 자들을 다 そ 고쳐주셨습니다. して全ての病を癒されたんです。 염려와 근심과 좌절과 절망에 처한 사람들에게 해방과 자유를 주었었습니다. 不安や恐れ失望絶望の中にある人に希望と光と夢を与えました。 배고픈 사람을 먹여주고 죽은 사람을 살려주었었습니다. そしてお腹の空いている者にはそれを与え、そしてまた死んでいる者を生き返らせたんです。 예수의 복음은 우리를 건져주는 데 있는 것입니다. イエス様の福音は私たちを救い出すためにある。 우리에게 도덕과 수양을 주는 것이 아닙니다. 私たちに道徳とかその倫理を与えるためにいらっしゃったんじゃない。 우리의 영과 혼과 육을 해방시켜 주시는 것입니다. 私たちの魂と肉とそして霊を解放してくださるんです。 자유와 희망을 주는 복음인 것입니다. 自由と希望を与えてくださるんです。 그러므로 예수님은 여러분과 나를 구원하기 위해서 결국에 십자가를 짊어지셨습니다. ですから私たちのためにイエス様は十字架を背負われたんです。 죄 없는 사람이 우리 죄를 담당했습니다. 罪のない人が私たちの罪を代わりにあがなってくださいました。 불의가 없는 사람이 우리를 위해서 불의를 담당했습니다. 不義でないのに私たちのために不義とされました。 병이 없는 사람이 우리를 대신해서 병들어서 채찍에 맞아 십자가에 매달렸습니다. 病でない人が私たちの代わりに病になって鞭打たれて死にました。 저주와 가난이 없는 분이 우리 대신 저주와 가난을 짊어지고 벌거벗고 십자가에 못 박였습니다. 呪いもそして貧しさとも何の関係もないこの方は私たちのために貧しくなり、また全ての衣を剥がされて恥ずかしめを受けました。 죽을 수 없는 분이 우리 대신하여 죽었습니다. 死ぬはずのない方が私たちの代わりに死なれたんです。 마지막 예수님이 세상을 떠날 때 내가 다 이루었다고 외쳤습니다. イエス様はこの世を離れる時に全てが終わった、成し遂げたとおっしゃいました。 빚쟁이인 우리의 빚을 대신 다 청산했다는 것입니다. その私たちの負債全てを清算したと宣言してくださいました。 이제 예수님 안에서 영원한 용서가 있습니다. そのイエス様の中に私たちは永遠なる許しを受けることができたんです。 해방이 있습니다. 永遠な解放があるんです。 영원한 치료가 있습니다. 永遠なる癒しがあるんです。 영원한 축복이 있습니다. 永遠なる祝福があるんです。 영원한 생명이 있습니다. 永遠なる命があります。 그 예수님이 오늘 우리에게 자유와 해방을 주기를 원하시는 것입니다. そのイエス様が私たちに自由と解放を与えようと思っていらっしゃいます。 수고하고 무거운 짐진 자들은 다 내게로 오라. 내가 너희를 쉬게 하리라고 말씀하십니다. すべて重荷を負うている者よ、私のもとに来なさい。私が休ませてあげようと約束してくださいました。 그러므로 오늘 우리는 갈보리 십자가를 바라보면 거기에 우리의 꿈이 있고 희망이 있습니다. ですから私たちはカルバリの十字架を見上げればそこには夢があり自由があるんです。 하나님께서 아브라함을 75세 갈대아 우르에서 발견하고 그에게 명령해서 갈대아 우르를 떠나 고향 땅을 떠나서 아버지 집을 떠나서 친척을 떠나서 하나님이 지시할 땅으로 가라고 했었습니다. アブラハムが75歳の時に神様はアブラハムに命じました。その故郷、そして家をすべて捨てて私の指し示すそのカナンの地に来なさいと命じました。 갈대아 우르를 떠나서 하나님이 지시하는 가나안 땅으로 가서 하나님의 놀라운 축복을 받았습니다. そのカルテアのウルを離れて、そして神様が指すカナンの地に行きなさいと命じたんです。 우리에도 하나님께서는 세상에 살던 우리의 옛 삶을 떠나서 하나님이 지시할 땅으로 오라고 말합니다.
今、神様は私たちにも命じていらっしゃいます。今、この故郷、今まで住んでたところをすべて捨てて、イエス様がいる場所、そして神様が指した場所に出て行きなさいとおっしゃってい 하나님이 ます。 우리를 지시하는 땅이 어디에 있습니까? 神様が指し示した土地はどこにあるでしょうか。 바로 갈보리 십자가 밑이 우리가 가야 될 가나안 땅인 것입니다. 私たちのカナンの地はカルバリの十字架の身元にあるんです。 바로 십자가 밑에 하나님이 우리를 위해서 젖과 꿀이 흐르는 땅을 만들어 놓았었습니다. その十字架の身元に血と水の流れる素晴らしい地を用意してくださいました。 그곳에 어떠한 죄인도 용서받을 수 있습니다. そこではどんな罪人でも許されます。 어떠한 불의도 용서를 받고 사함을 받을 수 있습니다. どんな不義であっても許されて、そして救われるんです。 어떠한 병도 치료함을 받을 수 있습니다. どんな病も癒されるんです。 어떠한 가난과 저주도 물러갈 수 있습니다. どんな貧しさも呪いもすべて打ち払われます。 축복과 번영이 기다리고 있는 것입니다. そこには権勢と祝福が待ち望んでいるんです。 영원한 삶, 영원한 천국이 기다리고 있는 것입니다. 永遠なる地、永遠なる天国が皆さんを待っているんです。 갈보리산 십자가에서 예수님이 우리를 위해서 그 아름다운 땅을 만들어 놓았었습니다. そのカルバリのその十字架のもとに私たちの血と水の流れる地を準備してくださったんです。 오늘 예수님 앞으로 나오기만 하면 그리스도는 여러분에게 새로운 인생을 허락해 주시는 것입니다. ですから皆さんがイエス様の身元に来るだけで新しい人生を約束してくださいま 누구든지 す。 그리스도 안에 있으면 새로운 피조물이라 이전 것은 지나갔으니 보라 새 것이 되었도다. 誰でもキリストのうちにあるならば、すべてが作られたものである。見よ、古いものは過ぎ去った。すべてが新しいとあります。 그리스도를 만나면 그리스도 안에서 여러분은 의인이 됩니다. 皆さんがキリストに出会えば、キリストのうちにあって義人となることができます。 거룩한 사람이 되고 성령 충만한 사람이 됩니다. そして義の人となって聖霊充満な人になることができます。 치료받고 건강한 사람이 됩니다. そして癒されて健康な人になります。 축복받은 사람이 됩니다. 祝福を受けるものとなります。 천국 가는 사람이 됩니다. 天国で住めるようになります。 새로운 사람이 되는 것입니다. 新しい人に生まれ変わります。 여러분 가슴 속에 새로운 이미지를 가져야 되는 것입니다. 皆さんの胸の中に新しいイメージを思い描かなければな 이제는 りません。 죄인이 아닙니다. 今もう罪人ではありません。 용서받은 의인입니다. 許された義人なんです。 이제는 불의한 사람이 아닙니다. もうそのいわゆる不潔なものではありません。 여러분은 그리스도로 말미암아 거룩하고 성령 충만한 사람입니다. もうイエス・キリストのうちにあって清く聖なるものと変えられたんです。 여러분은 건강한 사람입니다. 皆さんはもう健康な人になりました。 병과 상관이 없습니다. もう病とは一切関係がありません。 여러분은 축복받은 사람입니다. 皆さんは祝福を受けてらっしゃいます。 벌벗고 굶주린 저주는 이미 떠나갔습니다. すでにお腹が空いたり上乾き苦しむことからはすでに解放されています。 육신의 장막집 떠나가면 손으로 짓지 않은 영원한 집이 여러분에게 있습니다. そしてこの肉を離れたとしても皆さんには永遠なる地が準備されてあるんです。 새로운 신분을 받은 사람들인 것입니다. 皆さんは新しい身分を受けました。 그러므로 주님께서 말씀하기를 내가 너희에게 자유를 주려고 자유를 주었은즉 그러므로 믿음의 굳세게 서서 다시는 종의 멍에를 매지 마라. だからイエス様がおっしゃいました。そして信仰を持って立ち上がりなさい。そして二度と奴隷のくびきを覆ってはならないとおっしゃいました。 이제 다시는 종의 멍에를 매서는 안 됩니다. 二度と奴隷のくびきを覆ってはなりません。 죄의 종이 되지 마십시오. どうぞ皆さん、罪人の罪の奴隷とならないでください。 마귀의 종이 되지 마십시오. 悪魔のその奴隷となってはいけません。 가지가지 질병의 종이 되지 마십시오. どうぞその病気やその奴隷となってはいけない。 낭패와 실망과 배고픔과 슬픔의 종이 되지 마십시오. 落胆や絶望の奴隷となってはいけません。 죽음의 공포의 종이 되지 마십시오. 死の恐怖にの恐れる奴隷となってはいけません。 주님께서 우리에게 명령하십니다. 다시는 종의 멍에를 매지 말라. 主が命じられました。二度と奴隷のくびきを覆ってはならない。 이 해방을 주시기 위해서 예수님은 십자가에서 가진 고통을 당하고 죽으셨습니다. この解放を私たちに与えるためにイエス様は十字架上で全ての苦痛を苦しみをお受けになりました。 몸짓고 피를 흘려서 값지고 사놓은 선물을 주시면서 다시는 종의 멍에를 매지 말라고 명령하셨습니다. 肉裂かれ、そして血を流されることによって二度と私たちが奴隷のくびきを覆うことがないようにしてくださったんです。 여러분은 무슨 짐을 지고 있습니까? 皆さんはどんな今くびきを負ってらっしゃいますか？ 어떤 염려와 근심과 불안과 초조와 절망을 가지고 있습니까? どんな不安や恐れや、そして苦しみ、恐れを持っていますか？ 어떤 질병을 가지고 있습니까? どんな病を持ってらっしゃるんですか？ 어떤 낭패와 실망을 가지고 있습니까? どんな落胆や失望を持ってるんですか？ 수많은
질병과 고통을 가지고 있습니다. 皆さんは多くの病やそして苦痛を持っているはずです。 이 세상에서 종의 멍에를 매지 않은 사람은 한 사람도 없습니다. この世に暮らしながら奴隷のくびきを負ってない人はいないんです。 그러나 오늘 여러분이 이 강단을 떠날 때는 그 굽이기를 다 내려놓고 가야 되는 것입니다. しかし今日皆さんがこの公会堂から出ていくときには全ての奴隷のくびきが解き放れたと信じてください。 그러면 어떻게 하면은 이 종의 멍에를 다 벗어버릴 수 있습니까? じゃあどうやったらこのくびきを取ることができるでしょうか。 첫째로 まず第一番目、 여러분의 마음속에 자유와 해방을 얻었다는 것을 깨달아 알아야 되는 것입니다. まず最初に皆さんの心の中に自由と解放を得たという確信を持たなければなりません。 진리를 알지니 진리가 너희를 자유케 하리라고 말씀하는 것입니다. 真理を知らなければならない。真理が皆さんを自由にするとあります。 몇 주일 전에 우리 신문사 편집국장이 내게 기도를 받으러 왔습니다. 何日か前にその新聞社の編集局長が張先生のところに祈ってくださいとやって 몸이 きまし 좋지 た。 않아서 병원에 가서 진찰을 하니까 췌장암으로 발견되었습니다. そして病院で精密検査を受けた結果として脾臓がんということが発見されました。 췌장암은 석 달에서 6달밖에 못 삽니다. この脾臓がんというのはもう3ヶ月、長くても4ヶ月しか生きることができません。 의사는 한 말이 치료할 필요도 없고 치료할 수도 없다고 말했습니다. もう医者が匙を投げました。もう施す手がないと言いました。 그도 절망에 처했고 그 가족들도 절망에 처했었습니다. 本人も当然絶望だったし、家族も絶望の中に入りました。 나이도 이제 40대 후반이고 어린아이들도 어린데 큰일 났습니다. まだ40代後半だし、まだ子供が幼いのに大変なことになりました。 그래서 제 사무실에 왔을 때는 초죽음이 되어서 왔습니다. もうですからもう本当に私の元にやった時には苦しみと絶望の中にやってきました。 그래서 내가 그분 보고 한 말이 당신은 병이 들은 것은 사실입니다. 당신이 병자인 것은 사실입니다. 아나다가病気にかかったものは事実です. アメン。 그런데 성경에는 보면은 2000년 전에 예수님이 당신의 연약을 친히 담당하시고 병을 짊어지고 갔다고 기록되어 있습니다. しかし2000年前に聖書にはイエス様が私たちの代わりにそのいわゆる打たれた傷によって全てを負ったと書いてあります。 그러므로 당신은 법적으로 2000년 전에 이 병에서 해방되었습니다. 今あなたが病になるのは事実だけども、2000年前にすでに病から癒されたのも事実なんです。 지금 병들어 있는 것은 당신이 모르기 때문에 병들어 있는 것입니다. それはあなたがこの法的な勝利を知らないから今病に遭ってるんです。 진리를 깨달아 알면은 이 병을 틀어버려야 되는 것입니다. この真理を知っていればもう病から解放されるはずです。 당신은 지금 병들었다고 생각하지만 실제 법적으로 2000년 전에 이미 나은 사람입니다. 今あなたは病にあると考えているけれども、すでに2000年前に癒された人なんです。 그러므로 내가 이 시간에 안수할 때 당신은 병나은 권리를 주장하십시오. ですからあなたは今私が安心しますから、自分は健康だと権利主張をしてください。 그런데 성령이 도와주셔서 그가 충분히 저희 말씀을 깨달았습니다. そして聖霊様の働きによってその私が語った御言葉をその編集局長は悟りました。 얼굴에 환한 빛이 났습니다. そして 히카리가 가가야 이때 키마시다. 하오가라. 暗い形で来たのに光り輝いてきました。 그래서 제가 안수 기도를 하는데 내 마음속에 하늘 문이 열리고 성령께서 확 임하는 것을 느꼈습니다. そして私が安守の祈りをした時に心の窓が開いて素晴らしい天の光が満ち溢れました。 그런데 안수할 때 이미 2000년 전에 나은 것이 실제로 이 몸에 이루어졌다는 하나님이 확신을 주셨습니다. ですから私はこれ安守しながら2000年前のイエス様のその打たれた傷によって必ず癒されたという確信を私が持ちました。 그 진리가 깨달아졌으므로 제가 당신은 이제 나았으니 걱정하지 말라고 했었습니다. ですから私はその真理を知っていますから、あなたにもう心配しないでくださいということができます。 그래서 그날 병원으로 돌아가니까 의사 선생님이 다시 조사를 해보고 어찌된 일인지 그의 병이 다 나았다고 말했었습니다. そしてこの編集局長がもう一度病院に行って診断と検査を受けたところ、そのがんが跡形もなくなってたことを発見しました。 그리고 그냥 퇴원하라고 병원에 있을 필요가 없다고. もう入院する必要もない、今日退院しなさいとなりました。 그래서 이제는 퇴원해서 신문사에 나와서 집무하고 있습니다. そしてその人が死ぬかもしれないといった人がすぐ退院して、今は新聞社に出てきて勤務をしています。
무엇이 달라졌습니까? 何が変わったんでしょうか。 진리를 알았기 때문에 그는 그 진리를 주장할 수 있었습니다. 真理を悟ったからその変化が現れたんです。 우리는 십자가를 바라보면 예수님께서 우리에게 자유를 주신 것을 알아야 되는 것입니다. 私たちが十字架を見上げたときにイエス様が自由を与えてくださったというその真理を知らなければなりません。 법적으로 여러분은 의로운 사람입니다. 법적으로 もうあなた方皆さんは法的に義なる方なんです。 법적으로 거룩하고 성령 충만한 사람입니다. 法的にもう義人となったし聖霊充満となっています。 법적으로 여러분은 고침 받은 건강한 사람입니다. 皆さんは法的にすでに癒された健康な人です。 법적으로 이미 축복받은 사람입니다. 法的にはすでに祝福を受けた方々です。 법적으로 이미 천국 시민이 되었습니다. 法的には皆さんは天国の市民なんです。 여러분은 변화받은 사람입니다. すでに皆さんは変えられています。 이것을 알아야 됩니다. これを知らなければなりません。 모르면 옛사람으로 잡혀 있습니다. だからこれを知らないから捕虜のままで捕まってるん 마귀는 です。 여러분에게 모르게 하도록 애를 쓰고 있습니다. 悪魔は皆さんがこの真理を悟らないように一生懸命攻撃してきました。 성령은 와서 여러분 마음에 깨닫기를 원하는 것입니다. しかし聖霊様は皆さんがこれを真理を悟るようにと頑張っていらっしゃいます。 깨달으면 아 나는 변화된 사람이구나. 私はもう悟れば自分はもう変わったんだ。 아 나는 건강한 사람이구나. 私はもう健康な人になった。 아 나는 축복받은 사람이구나. 私は祝福受けたんだ。 아 나는 천국 시민이구나. 私はもう素晴らしく生まれ変わったんだ。 나는 성결하게 되어서 성령을 모신 사람이구나. もうすでに清潔となって義となったから聖霊様を受け入れられる。 나는 변화된 사람이구나. 私はもう変えられた。 난 새 사람이구나. 私は新しい人になった。 그렇게 담대한 믿음을 가질 수가 있는 것입니다. その働きによって私たちは大胆なその信仰を受け取ることができま 그러므로 す。 십자가를 바라보고 진리를 깨달아 아십시오. どうぞ皆さん十字架を見上げてその真理を悟ってください。 오늘 여러분이 누가 어떠한 사람이 된 것을 알았지요? 皆さん今日皆さん一人一人がどんな方であるか悟りましたか？ 예수님의 고통을 통해서 여러분에게 주신 선물을 깨달아 알아야 되는 것입니다. イエス様の苦痛を通してくださった素晴らしい贈り物を皆さんは知らなければなりません。 둘째로 여러분은 이 그리스도의 자유를 여러분의 것으로 소유하고 싶은 간절한 소원과 꿈을 가지고 있어야 되는 것입니다. そして皆さんこのイエス様の素晴らしい愛とこの力を自分が受け取りたいという夢と希望を心の中に描かなければなりません。 그냥 막연한 소원만 가지지 말고 내가 해방과 자유를 얻었다는 꿈을 가슴에 품어야 되는 것입니다. 皆さん漠然とした憧れや思いではなくて確固たる思いで私にはその素晴らしい救いがあると確信しなければなりません。 아브라함은 75세에서 85세 10년 동안 아들을 달라고 기도하며 소망을 가지고 있었습니다. アブラハムは10年の間その75歳を過ぎて出てから子供が欲しいと祈り続けました。 그러나 하나님은 응답하지 아니하셨습니다. しかし神様は答えを与えてくださいませんでした。 그러나 하나님이 10년 후에 아브라함의 기도가 잘못된 것을 지적해 주셨습니다. その10年後にアブラハムの祈りが間違っていることを神様が教えてくださいまし 하루 た。 저녁에 천막에서 나와서 하늘을 쳐다보고 별들을 헤아리라고 하셨습니다. 神様がアブラハムに向かってテントから出てきて今夜空の星を数えなさいと言いました。 막연히 하늘만 바라보지 말고 별들을 헤아려 그 별들 수와 같이 너희 자손이 많을 것을 믿으라고 했습니다. 漠然と子供が欲しいとか私を見つめるんじゃなくて今確実にその夜空の星を数えてごらんなさい。 그래서 별들을 헤아리고 그 별들이 가슴에 자기의 자손으로 꿈이 확실하게 들어왔습니다. そしてアブラハムがその星を数えている間に自分の子孫がこれほど繁栄するんだという確固たる確信が心の中に芽生えました。 그 꿈을 가슴에 품고 기도할 때 믿음이 들어왔습니다. そしてその夢を持って祈るときに信仰が生まれました。 여러분도 하나님의 약속의 말씀이 여러분의 것이 되었다는 확실한 꿈을 마음속에 품으십시오. どうぞ皆さん神様の約束が私のものだという確信を持って祈って信仰を得てください。 영혼이 잘된 것이 내 것이라고 마음속에 간직하십시오. どうぞ魂が恵まれているんだという確信を持って願ってください。 범사에 잘된다는 것을 확신을 가지고 마음속에 바라보십시오. すべてに恵まれていることを思い描いて確信を持ってください。 그리고 건강하게 되었다는 모습을 마음속에 그려보십시오. 健やかに健康になったというその思いを描いてその確信を得てください。 변화된 자기의 모습을 가슴에 그려보고서 기도를 해야 되는 것입니다. その自分が変えられた姿を思い描きながら
祈り信仰を得なければなりません。 저는 50년 동안 목회하면서 항상 마음속에 세계 최대의 교회를 세워야 되겠다는 꿈을 품고 있었습니다. 私は50年間の牧会生活の中でいつも心の中に世界最大の教会を牧会するんだという夢を持っていました。 막연하게 교회 성장을 바라지 않았었습니다. 漠然とただ教会成長を願っていたんじゃないんです。 저는 제일 처음에 500명, 그 다음에는 1000명, 10,000명, 30,000명, 50,000명, 10만 명, 50만 명, 80만 명, 100만 명 이렇게 분명한 목표를 마음속에 그리고 품고서 기도를 했습니다. 私はいつでも確固たる目標を持ちました。500名、1000名、1万人、5万人、10万人、そして50万人、100万人といつも新しい目標を明確に心に思い描いてきました。 그리고 세계 전역에 대해서 복음을 전가하되 처음 유럽부터 먼저 가서 독일, 프랑스, 노르웨이, 덴마크, 스웨덴, 스위스, 북구라파와 남구라파를 석권하고 난 다음에 그 다음엔 북남미로 가기로 결정을 하고 그것을 마음에 늘 그렸습니다. 私はまずヨーロッパを席巻しようとしました。そのヨーロッパの国々の今名前は張先生がおっしゃいました。そしてそれが終わってからよし南北アメリカに行こう、そういう決心をしました。 그러므로 내가 하나님 앞에 소망하는 것을 막연하게 희망만 가지지 말고 이루어진 모습을 가슴 속에 품어야 되는 것입니다. 私は本当にイエス様に漠然と願ったんじゃないです。確固たるものを願いました。皆さんも漠然ではなく明確なそのビジョンを描かなければなりません。 오늘 병든 자는 병이 나은 모습을 바라보십시오. 皆さん自分がもし病にある人がいたらすでに癒された自分を思い描いてください。 여러분 생활에 어려움을 당하고 사업에 고통을 당하면 하나님이 오셔서 축복해 주셔서 번창한 모습을 마음속에 상상하고 그려보고서 기도하십시오. 皆さんの中で生活が苦しくて経済的に今苦境の中にある人は今自分が繁栄している姿を思い描いてその確信を持ってください。 그러고 난 다음에 세 번째로 믿어야 되는 것입니다. そして第3番目には信じなければなりません。 믿음이라는 것은 없는 것을 있는 것 같이 생각하고 보고 말하는 것입니다. 信仰というものはまだ見ていないけれどもあるものとして告白しその信じることを言います。 믿는다는 것은 언제나 하나님의 말씀을 믿는 것입니다. 信じるというんですけども、信じるのは神様の御言葉を信じるんです。 아유 나는 믿음이 없습니다. 그런 말을 종종 합니다. はい、私は信仰がないんです。ダメなんです。 그러나 신앙은 없고 있는 것이 아니라 예수 믿을 때 하나님이 여러분에게 분량대로 믿음을 주셨습니다. でもないないって言うんですけども、必ず神様イエス様は皆さんに信仰を与えてくださっているんです。 여러분 모르는 사이에 두 팔을 가지고 있지 않아요. 필요하면 팔을 쓰면 되는 것입니다. 皆さん思いなくても腕を持ってあるんでしょう。必要だったら腕を使ったらできるんです。腕があるんですから考えずにそれを使ったらいいんです。 믿음도 가지고 있는 것이므로 믿음이 필요할 때 사용하면 되는 것입니다. 同じように信仰も持ってるんです。それを使わないんじゃなくてその信仰を使ったらいいんです。 여러분은 믿음을 가지고 있습니다. 皆さんは信仰を持ってらっしゃいます。 그렇기 때문에 주님께서 하신 말씀이 내 믿은 대로 될지어다고 말한 것입니다. だから主がおっしゃいます。信仰の通りになれ。 아니 나는 믿음이 적습니다. 그렇게 불평하는 사람이 있습니다. 私の信仰は小さいんですっていつも恐れる人がいます。 여러분 믿음이 겨자씨 하나만 있으면 충분합니다. でも信仰はからし種ほどの信仰さえあればいいんです。 그런데 겨자씨라는 것이 시중에 제일 적지 않아요. 皆さんそのからし種っていうのは世界で一番小さい種です。 그러므로 가장 적은 믿음만 있어도 산이 옮겨지는 기적이 일어날 수 있는 것입니다. ですから一番小さな信仰でも持ってればいいんです。 그래서 마귀는 자꾸 믿음이 없다는데 거짓말입니다. 悪魔は私たちを誘います。あなたはもう信仰がないんだ、ダメな人なんだとして私たちを惑わします。 그러나 여러분은 사실은 믿음이 있습니다. でも本当は皆さんは信仰を持ってるんです。 그러므로 주님께서는 내 믿은 대로 되라. 믿음이 없는 자여 왜 의심하였느냐. 책임을 우리에게 언제나 질문하셨습니다. ですからあなたがなんで信仰がないと言ってあなたは信仰を持ってる、その信仰を見せなさいとイエス様はおっしゃっています。 오늘 여러분 믿음을 사용하면 여러분 생애 속에 기적이 일어납니다. 皆さんが持っている信仰を使えば奇跡がその素晴らしいその奇跡が起きるんです。 충분한 믿음을 가지고 있습니다. そのための十分な信仰をすでに皆さんは持ってらっしゃいます。 믿음이 얼마나 위대하냐 하면 예수께서 말씀하기를 너희
겨자씨 하나만한 믿음만 있으면 이 산들은 명하여 저 바다에 옮겨라 해도 그대로 된다고 말했습니다. 信仰がどれぐらいの力を持っていると皆さん思いますか？このからし種ほどの信仰さえあれば、山に向かって海に移れてあれば移るとあるんです。 그러므로 여러분은 믿음으로 모든 것을 대하고 의심을 하지 말아야 됩니다. ですから皆さん、信仰を疑ってはなりません。自分が信仰を持っているということを疑ってはならないんです。 네 번째로 여러분께서 예수님의 약속한 것을 소유하기 위해서는 입술로 고백을 해야 되는 것입니다. そして第4番目には、これらのことを唇を通して告白しなければなりません。 마음으로 아무리 믿어도 입술로 고백하지 않으면 기적이 일어나지 않습니다. 心の中で信じていても、この唇を通して告白しなければ奇跡は起きません。 구원받는 사람도 예수님이 구주인 것을 마음에 믿어도 그가 구주라고 입으로 고백하지 아니하면 구원을 받지 못합니다. 心の中で救いを受けて、自分は救われたと心の中で思っていても、もし告白しなければ救われたことにはならないんです。 그러므로 하나님이 주신 믿음의 역사를 입술로 고백하는 것은 대단히 중요한 것입니다. ですから、その神様がくださった約束通りにそれを告白することはとても重要なことなんです。 여러분이 병나은 것을 믿으면 나는 나았다고 입으로 말을 해야 되는 것입니다. 皆さん、もし病にあったら、もう私の病は癒されたと告白しなければなりません。 여러분 사업과 생활에 축복을 받았다고 기도하고 믿으면 나는 축복받았다고 입술로 고백해야 되는 것입니다. 皆さんが職場や事業の場で祝福を受けたと、受けたいと思うんだったら、もう受けましたと告白しなければなりません。 여러분 생활 속에 음악이 없을지라도 나는 기뻐해야 되겠다고 생각하면 기쁘다고 말을 해야 되는 것입니다. 皆さんがその生活の中に喜びがなくても、私は喜んでいると告白しなければなりません。 저는 최근에 기도하는 동안에 하나님께서 제 마음속에 꾸짖으셨습니다. 나를. 私がつい最近祈っている時に、神様が心の中で私を諌めました。 너는 왜 기뻐하지 않았냐? なぜお前は喜ばないんだ。 너희 집사람이 지은 책 중에 음악이 없어 춤을 추라는 것 안 읽어봤냐? 私の家内のその本の中に、その音楽がなかったら喜ばないという、そのなんで喜ばないんだとあります。 환경이 아무리 나빠도 너는 기뻐해야 된다. まあ環境がそうでも、あなたは喜ばなければいけない。 지금까지 주일날 설교하면서 넌 찌푸린 얼굴로 설교를 많이 했지 않냐? 今までその喜びな、そのメッセージをいっぱい語ってきたじゃないか。 그렇더라도 주일날 설교할 때 사람들 앞에서 웃어라. だからあなたはメッセージを語るんだったら、人々の前で笑いなさい。 그래서 요사이 주일날 설교할 때 웃으려고 애를 많이 쓰고 있습니다. まあですから、聖霊様にそう言われましたから、もう誠実のメッセージの時に一生懸命笑顔を作ろうとしています。 하나님이여 나를 행복하게 하여 주소서 하고 믿음으로 기도했으면 나는 행복하다고 말로 고백을 해야 되는 것입니다. 神様、私を幸福にしてくださいともし祈ったら、もう私は幸福だということを行動で示さなければならない。 나는 기쁘고 즐겁습니다. 말로서 해야 되는 것입니다. 皆さん、私は喜んでいます。楽しいんです。だとしたら、それを唇で告白しなければなりません。 집에 와서 나는 평안하다고 말을 해야 평안이 다가오는 것입니다. そして家に帰って、私は平安であると告白してこそ平安になるんです。 나는 축복받았다. 나는 잘 된다고 말을 해야 되는 것입니다. 私は祝福を受けている、私は全てに恵まれていると告白しなければなりません。 입에서 나간 말이 여러분의 환경을 만들어내는 것입니다. その皆さんの告白が皆さんの環境を作り変えていくんです。 사람들은 생각하기를 입에서 말이 나가면 사라진다고 생각하는데 그렇지 않습니다. 皆さん、私たちは言葉を吐けばその言葉がなくなったと思うでしょう。でもそうじゃないんです。 입에서 말이 나가면 그 말이 밖에 나가서 역사하기 시작하는 것입니다. 皆さんの吐いた言葉が働きを始めるんです。 나는 못 산다, 안 된다, 할 수 없다, 나는 죽겠다 그렇게 하면 그런 부정적인 세력이 그 말을 통해서 여러분에게 다가오는 것입니다. 皆さんが吐いた否定的な言葉、私はダメだ、もうできない、失望した、もう不可能だ、死にたい、その皆さんが吐いたその言葉が、告白がその環境をその通りに変えてしまうんです。 예수님이 십자가에서 여러분을 자유케 하려고 자유를 주셨기 때문에 자유가 있다고 입으로 고백해야 되는 것입니다. イエス様が十字架を通して皆さんに自由を与えたんですから、皆さんは自由であると告白しなければならないんです。 예수님은 의롭다고 말해야 되는 것입니다. そして私はイエス様のおかげですでに義人となっていると 나는 告白します。 거룩한 사람이다. 私はもう健康になった。 나는 성령이 충만하다. 私は精霊充満である。 나는 건강하다. 私は健康である。 튼튼하다. もう本当に 치료받았다. 健康でありし癒された。 약하지 않다. 弱くはない。
나는 축복받았다. 私は祝福を受けた。 나는 남에게 구워줄지라도 구지 않는다. 私は貸すことがあっても借りることがない。 나는 범사에 잘 된다. 私は全てに恵まれている。 나는 축복받아서 천국 간다. 私は祝福を受けてるから天国に行く。 나는 영생을 가지고 있다. 私は永遠なる命を受けた。 입술로 고백해야 되는 것입니다. 唇を通して告白しなければなりません。 내가 이미 있는 것을 입으로 시인하는 것은 굉장히 필요한 것입니다. 皆さん、このように唇を通して告白することが最も大切なことなんです。 성경에는 있는 자에게는 더 주고 없는 자는 있는 자까지 빼앗겠다고 皆 말씀하셨습니다. さん、あるものにはもっとあげ、ないものから全て取り上げるであろうと聖書は書いてあります。 그러고 난 다음에 여러분은 긍정적으로 창조적인 명령을 내려야 되는 것입니다. そしてその後には皆さんが肯定的に命令しなければなりません。 주님께서 말씀하기를 이 산들을 명령해서 저 바다에 던지라고 말하라고 말하셨습니다. イエス様がおっしゃいました。山に向かって命じなさい。その山よ、海に移れと唇で通して告白しなさいとイエス様は命じました。 그러므로 여러분은 여러분 자신을 보고 이로운 사람이 되라. 거룩하게 되라. 더욱 건강하라. 더욱 축복받아라. 더욱 은혜로 충만하라. 그 명령해야 되는 것입니다. ですから皆さんは自分自身に向かって命令しなければなりません。義人となれ、そして聖霊充満となれ、健康になれ、祝福されなさい、そして永遠なる命を受けなさいと告白しなければなりません。 병든 사람이 하나님 예수 그리스도의 채찍에 맞음으로 내가 나음을 입었으니 감사합니다. 난 나았습니다. 나는 건강합니다. 이렇게 여러분께서 인정할 뿐 아니라 꼭 따라서 병이 나을지어다, 건강할지어다, 튼튼할지어다, 굳셀지어다 그렇게 명령을 내려야 되는 것입니다. イエス様が鞭打たれた傷によって私は癒されたんです。感謝します。ですから私は癒されました。私の病は完全に治っています。私は健康です。もうすでに癒されました。この告白をしなければならないんです。 입술의 고백은 여러분 지식을 깨달음을 더 튼튼하게 하고 꿈을 더 밝혀주고 믿음을 강하게 해줍니다. 皆さん、告白というものは皆さんの知識をもっと強いものにし、そして夢を確固たるものにし、信仰を強め、そして本当のその勝利へと導いてくれるものなんです。 그러고 난 다음 최후로 우리가 해야 될 것은 소리 내어서 하나님께 감사를 드려야 되는 そ 것입니다. して最後に私たちがしなければならないのは、神様に向かって感謝を捧げなければなりません。 하나님 은혜를 주시니 감사합니다. 神様、その恵みに感謝します。 감사로 제사를 드리는 자가 나를 영화롭게 하더니 그 행위를 옳게 하는 자에게 나의 구원을 보이겠다고 성경은 말하고 있습니다. 聖書には私たちは感謝を捧げれば、その感謝を通して主が私たちを祝福してくださって、私たちは永遠なる喜びの中にあるとあります。 타협하지 말고 강하게 여러분은 진리를 깨달아 아시고 그 위에 서십시오. どうぞ皆さん、その今の感謝する真理を悟って感謝する皆さんでありますように。 그리고 확실한 꿈을 가지고 꿈을 주장하십시오. そしてその真理を握って皆さんの夢を主張してください。 믿음의 굳세게 서서 타협하지 마십시오. その信仰に固く立ってその信仰を用いてください。 어떤 환경에도 긍정적인 입술로 고백을 하고 명령을 내리십시오. どんな環境の中でも肯定的な言葉を持って告白してください。 예수께서 말씀하기를 내가 너에게 자유를 주려고 십자가에 못 박혀 자유를 주었다. イエス様がおっしゃいました。私はあなた方に自由を与えるために十字架にかかれ、そして皆さんに自由を与えたとあります。 그러므로 믿음의 굳세게 서라. ですから皆さん、信仰のもとに固く立ちなさい。 다시는 종의 멍에를 매지 마라. 二度と奴隷のくびきを追うてはならない。 이제 나와 종의 멍에는 관계가 없다. 私と奴隷のくびきはもう関係ない。 나는 자유와 해방을 얻었다고 확실히 주장하십시오. 私はこの捕虜の生活から解放された。 여러분은 종교를 믿는 것이 아닙니다. 皆さんはその宗教を信じているわけではありません。 여러분은 자유와 해방을 얻는 것입니다. 皆さんは自由と解放を得たんです。 예수님은 십자가에 몸짓고 피 흘려 죽으신 분이지 종교가 아닙니다. そのいわゆるイエス様はただ十字架上で肉裂かれ血と水を流された単なる宗教人ではないんです。 예수님은 가난한 자에게 복된 소식을 전해주는 구주인 것입니다. イエス様は貧しい者に良い知らせを与えるためにやってきた 포로된 神様なん 자는 です。 자유를 얻어야 되는 것입니다. ですから私たちは自由を得なければなりません。 영적으로 눈먼 자는 다시 진리를 깨달아 알도록 눈이 밝아지는 것입니다. そして霊的に目くらであった私たちも今真理をたどって霊の目が開かれるんです。 마귀의 스트레스를 당해서 심신에 고통당하는 사람은 해방되어야 되는 것입니다. 皆さん、悪霊や悪魔に制圧されてその支配下にあった皆さんは解放されなければなりません。 이 모든 것을 주님은 은혜를 통해서 주시는 것입니다. この全てをイエス様は
恵みを通して与えてくださいました。 은혜라는 것은 선물을 주는 것입니다. 皆さん、恵みとは贈り物として与えられるものです。 선물은 대가를 지불하지 않습니다. その贈り物にはその代価を払いません。 제가 선물을 우리 집사람에게 줄 때 돈을 받기를 원하지 않습니다. 私が家内にプレゼントするときに何かお金が欲しいからプレゼントするんじゃないんです。 돈을 받으면 내가 파는 것이 되고 마는 것이 そ 선물이 れ 아닙니다. お金を受け取ってしまったら売ったことになってしまいます。 그러므로 선물은 공짜로 주고 공짜로 받습니다. 皆さん、恵みは贈り物というものはただで差し上げるものなんです。 하나님은 이 모든 은혜를 여러분에게 선물로 주신 것입니다. この素晴らしい恵みを神様は贈り物として皆さんに与えてくださいました。 여러분의 자격을 묻지 않습니다. 皆さん、そのためのいわゆる代価をくださいと言いません。 여러분이 잘나서 주는 것도 아닙니다. それで皆さんが何か優れてるから与えてくださるんじゃない。 하나님이 주시기를 원하셔서 주시는 것입니다. 神様が与えてくださいと思ってるからくださるんです。 그러므로 하나님은 오늘 이 시간에 여러분에게 이 자유와 해방의 선물을 주시기를 원하시고 이미 주셨습니다. 神様は皆さんに自由と快を与えたいと思っています。だからもうすでに皆さんはそれを受け取ったんです。 이게 선물입니다. 皆さんはもう贈り物として受け取りました。 돈이 없어도 받을 수 있습니다. お金がなくても受けられます。 좋은 옷을 안 입어도 받을 수 いい 있습니다. 服を着てこなくても受けられます。 학력이 없어도 받을 수 있습니다. その環境とは関係なしに受けられます。 신분이 낮아도 받을 수 있습니다. 身分が高かろうが低かろうが受けられます。 선물로 주시는 것입니다. 贈り物としてくださいました。 오늘 예수님을 통해서 イエス様を通して 죄에서 해방되었습니다. 皆さんは解放されているんです。 허물에서 용서받았습니다. 罪とそして咎から解放されました。 병에서 고침받았습니다. 病から癒されました。 저주에서 해방받았습니다. 呪いから解放されました。 영생을 얻었습니다. 永遠なる命を受けてい 새 ます。 사람이 되었습니다. 新しい人に変えられました。 변화되었습니다. 素晴らしい変化が生まれました。 이것을 깨달아 알아야 됩니다. これを悟らなければなりません。 이것을 꿈과 꿈을 통해서 마음에 간직하십시오. どうぞ皆さん、このことを明かして大胆に告白してくだ 이것을 さい。 믿으십시오. そしてそれを信じてください。 그렇다고 입으로 고백하십시오. そしてそうだと確信して告白してください。 그렇게 될지어다고 명령하십시오. その通りになれと告白してください。 그리고 감사하십시오. そして感謝してください。 여러분 깨달은 대로 됩니다. 皆さんは悟れるものとなることができま 꿈으로 す。 본 대로 됩니다. その素晴らしい祝福を受けます。 믿은 대로 되는 것입니다. 信仰の通りになります。 입술로 고백한 대로 되는 것입니다. 皆さんが唇を通して告白することによって成就します。 우리가 예수 믿는 사람은 그리스도를 체험해야 되는 것입니다. 皆さんどうぞいわゆるキリストのそれを実践するものとならなければなりません。 성경 속에 감추어 놓은 예수님이 아니십니다. ただ何かを教えるその学業としてのイエス様ではない。 예수님은 어제나 오늘이나 영원토록 동일하십니다. イエス様は昨日も今日も明日も永遠に変わりがありません。 예수님은 어제의 예수님 오늘도 우리 가운데 역사하고 계신 것입니다. 昨日のイエス様は今日も私たちの中に生きてらっしゃいます。 여러분에게 손을 내밀고 있습니다. 皆さんに対して手を広げてらっしゃいま 여러분 す。 개인의 이름을 부르십니다. そして皆さん一人々の名を呼んでらっしゃいま 그리고 す。 주님께서 여러분에게 자유를 선포하는 것입니다. そして皆さんに対して自由を宣告しました。 여러분은 해방되었습니다. 皆さんは解放されています。 오늘 자유롭게 되었습니다. もうすでに自由人となりまし 오늘 た。 복 받았습니다. 祝福を受けました。 여러분은 건강하게 되었습니다. 健康となりました。 축복 받았습니다. 祝福を受けました。 천국 갑니다. そして幸福になりました。 성령 받았습니다. 聖霊を受けました。 하나님이 함께 하십니다. 神様が共にいらっしゃいま 새 す。 사람이 되었습니다. 新しい人に変えられました。 할렐루야. アーメン。